ఇది చాలా చక్కగా సహాయం చేస్తుంది. రక్తనాళాలు గట్టిపడకుండా మృదువుగా ఆరోగ్యంగా ఉంచుతుంది. అందులో ఉన్న యాంటీ ఆక్సిడెంట్స్ ఇన్ఫ్లమేషన్ అంటే వాపును తగ్గిస్తాయి. ఇవన్నీ కలిసి గుండెపై భారాన్ని తగ్గించి మన గుండె ఆరోగ్యాన్ని మెరుగుపరుస్తాయి. సప్లిమెంట్స్తో పోల్చినట్టయితే బీట్రూట్ సహజంగా పీచు పదార్థము, విటమిన్స్, ఖనిజాలను అందిస్తుంది. దీన్ని సాలెడ్గా, జ్యూస్గా, సూపుల్లో తేలిగ్గా తింటే చాలా మంచిది. బీట్రూటు ఎరుపు రంగు కూరగాయ మాత్రమే కాదు, రక్తనాళాలను శుభ్రంగా ఉంచే గుండెకు నిజమైన మిత్రుడు. రోజు గనక తిన్నట్టయితే గుండె ఆరోగ్యం మరింత బాగుంటుంది.